హాయ్ ఫ్రెండ్స్, అందరూ ఎలాగున్నారండి? అందరూ బాగుండాలని కోరుతున్నానండి. ఇవాళ అయితే మా పెద్ద మేనల్లుడు అయితే నేను చికెన్ ప్రిపేర్ చేస్తాను అత్త అన్నాడు. అలాగే నాన్న ప్రిపేర్ చేయన్నాను. ఏ చికెన్ ప్రిపేర్ చేస్తావంటే ఆఫ్ఘనీ చికెన్ ప్రిపేర్ చేస్తాను అత్త. ఇదైతే నార్త్ ఇండియన్స్ ఎక్కువ తింటారు, పులకాలోకి చపాతీలోకి బాగుంటుంది అన్నాడండి. అలాగే నాన్న అయితే ప్రిపేర్ చేయన్నాను. ఇదైతే చాలా పెద్ద ప్రాసెస్ అండి, చాలా బాగా చేశాడు. అదైతే మేము తిని చూసామండి, చాలా సూపర్గా ఉంది. టేస్ట్ అయితే చాలా బాగుందండి. వాడు అంత కష్టపడి చేసినందుకు మీరు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నా ఛానల్ ఇలాగే సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్. ఇప్పటివరకు